চলো, সামনে গেলে গাড়ি। জঙ্গলো বায় ব্যাঙ আটাইলায়। ইয়া, তুমি তো জঙ্গলো বায় লেংড়া সেংড়া দেখরায় না নি? বাড়ি থাকি ব্যাঙ টেকা দিয়া দিছইন, তুমি আমারে খালি জঙ্গলো বায় আটাইয়া লইয়া যাইরায়। চল রে বা, চল, লইগে তালু উলু জ্বালাইলা। সামনেও কিতা একটা দেখা যার, বেশি গেনগেনি করিস না, ওখানো যাও। চল। তুমি চলো, চলো। আরে বা, আয়, আয়, আয়। চল, চল, চল। ওই, এদিকে সরিয়া ওরা আট, আট, এদিকে ডুসা মারি দিব, ডুসা মারি দিব। হ্যাঁ। আমি তোমার লেংড়া ভাই। চল, ওখানো একটু সেওয়া দেখা যার, ওখানো একটু জিরাইয়া যাই। বুঝছো নি, বাড়ি থাকি কত টেকা উকা দিয়া দিছইন, তবু তুমি অনো জঙ্গলো বায় আটাইরা, দেখো, পাও কত লেংড়া, দেখো, দেখো। তুমি আর তোমার লগে আর যাইতাম না, দ্বিতীয় কইছি, বাদ দিয়া কইমু, তো পাও চাও দেখো, জলদি কাটছে, দেখছো নি? আচ্ছা রে বা, বেশি রৌদ উঠছে দে, তোরে বালা, সেয়া বায় যাইতাম করিয়া এর লাগি শর্টকাট যাইয়ার। ও, আমার সাইডে বায় একটু আগে গাড়ি গেছে, তুমি গাড়ি চালাইছো না। আচ্ছা রে বা, তোরে সামনে গিয়া স্প্রাইট কিনিয়া দিমু, ঠান্ডা কিনিয়া দিমু, চকলেট দিমু। আচ্ছা, তুই ইয়ে করিস না, চল। এই আমারে বড় কোল্ড ড্রিঙ্ক দিবায় আর আমারে কেক দিবায়, চলো। আমি তো বাড়িত গিয়া কইমু, কইমু, তুমি যদি ইটা দেও না, তুমি জঙ্গলো বায় লইয়া গেছো। আচ্ছা, দিমু রে বা, চল, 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 চল। ওই বালা, ই জাগাটা দেখরে নি? খানিটা তো আমরা বহুত পুরানা আমলো। ই জাগাটারে একটা কাজো লাগাইতে লাগে। তে বুঝছো নি, জাগাটা দেখছো তো? অখন তুমি আমারে একজন মানুষ পাইলে মিলাইয়া দিতাইন বা আমার লগে যোগাযোগ করাইয়া দিও। কিতা বে, কিতা দেখলে? না, দেখলাম তো। মানুষ তো দেওয়া লাগবো, টেকা মিলবো নি? কিতা বিনা টেকায় কাম অইবো নি? হকলতাও ঠিক আছে, দেখমু এনে। চল, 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 মানুষ এগু দেখিস। আয় রে আয়, বড় কষ্টে আইয়া রাস্তাত উঠিছি। তুমি আর মাতিও না কিচ্ছু তো, আমি আড়াইতে আড়াইতে পাও চাও বেদনা অই গেছে, আমি অখন বইতাম। ও তো আই গেছি রাস্তা, ও যে সামনে, সামনে। ও রে বা, ও রে বা, ও রে বা, চল রে বা, চল, চল, চল রে বা। ও বালা, বালা নি বে? ওই, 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 ভাই, ও ভাই, নিজে, নিজে, ভাই। কও কিতা? তাড়াতাড়ি কইলা, আমার সময় নাই আমার কাছে। কিতার বেটা সময় নাই তোর? তুই অত ব্যস্ত কিতা তোর? কিতা? সময় নাই রে ভাই, কিতা কইতা কইলা করছো। কিতার তোর সময় নাই? হে তো মালদারর লগ ধরিলছে। কিতা বড় মালদারর লগ, হে খালি মানুষ তুকাতুকি করের। কিতা কস রে ইতা? কিতা রে ইতা, কিতা হুনি? বুঝছত নি? হে তো মালদারর লগ ধরিলছে। কিতা কস ইতা? এখন তো হে খালি মানুষ তুকাতুকি করের। বা বেটা, ইতা কানো রে? কিতা বেটা, মালদারর লগে থাকি থাকি তুই দেখি গাড়ুয়া ব্যাঙর লাখান ডাকাই গেছস। শেটিয়ার লগে থাকি থাকি নাককানি তো ইকছো যাইতা যা। অখন যার লগে চললে তারে চিনস নি? চিনরে নি? ইকবাল, হে তারে চিনে নি জিজ্ঞাসা। হে তো বড় মালিক অই যার তো। দেখ, কান্দো লই লিছো না নি? হুনো, গাঁওর ফুয়া, এর লাগি অখন একটা কথা কইলাম আরে, তুরা চিনিয়া উনিয়া চলিও, তুরা বুঝিয়া শুনিয়া চলো। একটু বেশি অই যার অখন, তুরা বুঝিয়া বুঝিয়া চলিও। বালা লাগে কইয়া। ও মামু, মামু, ওই দেখো না, ওই দেখো, কত বড় ছিল, ওই দেখো, ওই দেখো। তুমি না বা আমারে গেঞ্জি কিনিয়া দেও না, খালি কও খাই, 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 খাই। আজকে লাগবো, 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 চল রে বা, চল, চল। তোরে পয়সা কালকে পাইও, তোরে না, পয়সা। কালকে, চল রে বা, চল রে বা, চল, চল, চল। চল রে বা, চলো, চলো। না। কালকে দিমু, কালকে দিমু। না। কালকে দিমু। না, না। চলো, চলো, চলো। কালকে নাই। ওই রে বাবা, আয়, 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 কালকে দিমু রে বা, কালকে দিমু, আয়। কালকে করে তুমি ও দেই না, সোনা বাবা নূর বা, কালকে দিমু, কালকে, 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 কালকে দিমু নে, চলো রে বা, চলো, চলো। তোমার বাড়ি আইতাম না। চলো রে বা, চলো, চলো, আমার ভাই। আই ভাই। সুমন দা না কিতা? সুমন দা না লাগে। সুমন দা নি বা? ও সুমন দা, ভাই আও, ভাই আও। বালা নি বে? ওই বালা, ভাই আও। খুব রৌদ উঠছে। কিতা খবর? বালা আছস নি? কিতা খবর অইছে? ক। ওই, ওই, বালা আছলাম। মনো খবর এখান কইতাম, ও তোমারে ডাকছি। মাত এখান আছিল, তে চলো, সেবাউঙ্গা চলো। তে আচ্ছা চলো, কিতা কইতায় শুনিলাই। আচ্ছা সুমন দা, তুমি তো নদী বাইরে আসলায়, কোন দিন আইলায় বাড়িত? আইছি কয়দিন আগে, আইয়া গেলাম গি বেড়ানিত। অখন বেড়ানি থাকি আইছি, কুনু কাম ধান্দা থাকলে ক। আছে নি তোর কাছে কিচ্ছু? আচ্ছা হুনো, তে কাম তো এগু আছে, যদি করো তে কইতাম। বালা কাম যদি থাকে, তাইলে ক, আমি আছি। তার বালা কামে দেরি করি লাভ নাই। তে আর চলো, কত কিমান দেখা অইতে পারে, নাইলে তার বাড়িত যাইমু গিয়া। আর হকলতা হনো গিয়া বুঝবায়। অখন তো যে রৌদ উঠছে, কাম বালা তো। আমি কইয়ার রে বাবা, আমার বিশ্বাস আছে। বালা কাম যখন, তে চলো যাইমু গি দুইজন। তে আর চলো যাই গিয়া। আমি তো বহুত মানুষ, আমি তো বহুত মানুষে না, আমি বাইরে বা পাঠাইছি। আচ্ছা রে বা, দেখি গিয়া, চলো যাই। ও, ওরা তাকে দেখা যাচ্ছে, চলো। ভাই, কিতা খবর? ও, মাথা একটা আছে তোমার লগে। যাইতাম আসলাম বাড়িত, দেখি তুমিও নৌবাদ, দেখি তোমার দিকে আর না আই গেছি। ওই, আমি যেন কইছলাম, মানুষ এগুর খবর টবর আছে নি? তা খবর টবর থাকলে ক। আছে। সুমন দা, চলো যাই, কাম বনি গেছে। আকল ভাই, তুমি যে কইছলা মানুষ এগু, তে লইয়া আইছি আমি। মাতিলাও কিতা মাততায়। বালা খবর, মানুষ কি তাইন না, তাইন নি? অয়, তাইন। আচ্ছা। ওটা না অইলো, আমি ইখানে একটা প্ল্যান করছি। ইখানে একটা প্ল্যান করছি, কাজ টাজ আরম্ভ অইছে। ইখানে আমার একজন মানুষের লোক প্রয়োজন। অখন তুমি ইখানে কাজ করবায় নি, আমার আরোকটা প্ল্যান্ট আছে, ইখানেও লাগে। অখন তুমি যদি পারো, তাইলে তো কাজো লাগি দিতায়। আর ইনো যদি বালা লাগে না, তো প্ল্যান্টও করবায় আর কি, সমস্যা কিচ্ছু নাই আর কি। নতুন প্ল্যান্ট বানাইছি, প্রচুর টাকার বাজেট। অখন আমার লোকর খুবই প্রয়োজন বেশি। আমি একলা তো আর সব দিক কুলাইতে পারি না। অখন আমার মানুষর লাগি প্রয়োজন, তো অউ কারণে যেন আমি অমুকর গেছে খবর দিছলাম, এ কারণে আপনারে পাইছি। অখন আপনে কাজ দেখিয়া সুখিয়া কাজো লাগি দিতা, খালি দেখাশুনা। দেখিয়ার তো তোমার অউ কাজর ইয়ে। আচ্ছা, ঠিক আছে, দেখাশুনা করা তো। আর দেখাশুনা করা যদি অয়, তে ঠিক আছে, আমারও একটা কাজর দরকার। যদি অয়, তে আমি কালকে থাকি লাগি যাইমু। আচ্ছা, তে পয়সা কড়ির মাত কিছু মাতি নিলে ভালা অয়। আপনে তো অখানো থাকইন, অখানো থাকইন। অখন কিরকম কিতা দিবা, মাতাটা ভালো। ঠিক আছে, ঠিক আছে, ইটা কুনু সমস্যা না। তুমি প্ল্যান্টো কাজ করো, আর আমি তো আছি, আমার তো ওই প্ল্যান্টো যাইতে লাগবো। তুমি কাজ করো, কুনু সমস্যা না, টেকা পয়সার ব্যাপারে ইটা সব কিছু সামাল দেওয়া যাইবো। ঠিক আছে, ঠিক আছে, কালকে থাকি আসছি। আচ্ছা, বেটায় তো কইলো। আচ্ছা, ঠিক আছে, কালকে থাকি লাগি তো দেখি কিতা অয়। কিতা অইছে? অনো সুজা অইয়া বও, বইয়া কও কিতা অইছে তুমার? তুমি কান্দো কেনে? ভাই রে ভাই, বালায় নিয়া আমারে এক ম্যানেজারিত নিয়া ঢুকাইছে রে ভাই। 4 মাস অইগেছে, আমার কুনু বেতন উতন দের না রে। বালা বা, কুন বালা? অউ যে জিরে খাওরা বালা রে বা, অউ জিরে খাওরা বালা। ও, আমরার বালা অগু নি? ওই, ওই। কিতা করছে তুমারে? আমারে নিয়া ম্যানেজারিত দিছে রে বা। 4 মাস অইগেছে, মালিকে আমার, মালিকর লগে দেখাও নাই, আমারে 1 টেকাও দিছে না রে বা। কিতা করতাম? কিতা কইন তা? ওই, ইটা আরো গুরবা বে। ইটাও হগুর মেইনটার। কুনটা? অউ যে, অউ যে আগর গু। বেগবৌরা। বেগবৌরার। ও, এত মোটা মালদারর গেছে পড়ি, অয়, অয়। হগুর গেছে মনে হয় দিলাইছিল। আরো গুরবা ইটা। মালদারর গেছে নিয়া দিলাইছিল মনে হয়। অয়, অয়, মালদারর গেছে নিয়া দিলাইছিল। অখন কান্দি কান্দি লাভ নাই, যা অইবার অইছে, অখন এক কাম করো, তুমি আমরার অউ হউবাড়ির জোরে কও, তানে কও তে, দাদারে কইলে অখন যা করা যায় দেখা যাইবো নে, পরে এক বাট করমু। তান লগে মিলিয়া, আমরারে তো কইছো ঠিক আছে, অখন একলা তো আর কিচ্ছু করা যাইতো না, তান লগে মিলিয়া ইয়ে ফয়সালা করা লাগবো। না, তারা তো ইতা বেজানও কররা, আর গাঁওত খালি বিচার, আর তারার বিচার কতবার করমু কও চাইন? আর দুগিয়ে মিলিয়া বেজান বিচার করতে, ইয়ে করতে, মানষে বেজান বিচার দেয় তারা। তুমি অখন আমরার হউবাড়ির দাদারে কও, আর বাকি বাজু আমরা দেখিয়া দিলাইমু নে। অখন তুমি তানে কও যাও। আচ্ছা তে, আমি অউ বড় হউবাড়ি যাইয়ার, আমি তান কাছে গিয়া বিচার দিয়ার। আচ্ছা যাও, আমরা আছি, যাও। আচ্ছা ঠিক আছে, অখন কিতা করতায়? এগুলো লইলিতায় নি? এক কাম কর ইকবাল। খালি। এক কাম কর, চল, অউ বড় ভাইর গেছে তো গেছইন তাইন। গিয়ে গাঁওত আত দিলাইছে। অয়, অয়, যে বেটায় নিত আনে, নিত খায়, অউ বেটারে অখন তাই সাতাইলার। আর আগে তো বউতরে সাতাইছে, অনেকগুরে সিধা না করলে অইতো না, এগিয়ে কুন সময় বাদে উপরে উঠি যিবো গিয়া। অয়, অয়, তারে তো এগুরে সিধা করা লাগবো। অখানো চলো, কিতা করা যায় দেখি। অয়, অয়, অগুর কাম লইলে বালা। আইজ কিমান তারে বাজু লইতাম। অয়, অয়, চলো। চলো, উঠো। তারে এক বাজু লইতাম আইজ। বুঝছস নি? আইজ অখন তোরে সিধা করা লাগবো। দেখি কানো গিয়া। এই, হউ দেখ, হউ দেখ। অগুরে আইজ ধরি উবা। আরে চুরা বাচ্চা। আমি না, আমি না, আমি না। মানুষ করি। আমি না রে গরিব ভাই, মানুষরে মারা না নি? হ্যাঁ? এ, উবাও, উবাও, ইনো কিতা অইছে? উবাও, তুমরা উবাও। তুমরার কিতা অইছে? তুমরার কিতা অইছে? আরে, বও, বও, বও না। অইছে, তুই কইতে নি না, আমি কইতাম পুরা কান খুলিয়া, হ্যাঁ? কইতাম নি? বা আমি কইয়ার। কেন বউ? তুমি যখন আটকাইছো, মাত অখান হুনো আগে, হে কিতা করছে? দুইওগিয়ে গাঁওর মানুষ সারারে সাতাই ফালাই দিরা। এগুরে নেয়া কামো হারাইন, আরোকখানো নেয়া হারাইয়া টেকা দেইন না। তে এগুর টেকা মারিয়া যাইন গিয়া, বড় লোক অইগেছইন তারা দুইওগু। হে তো অইছে অগুর বেগ বউরা আকুলর, হিগিয়ে দিল তারে যুক্তি, আর হে বেগ বইল মানুষে নিয়া গাধার খাটনি খাটায়, আর বেটারে 4 মাস খাটাইয়া, একটা টেকা নাই, আইজ বেটা কান্দের অনুপত পড়িয়া। হে তো উবাইও আছে, উবাইও আছে, হে তো মাঝে মাতরা দুপাল্লা তো হে। মাঝে মাতিয়া মানষর জীবন নষ্ট করি ফালাইছে। মানষর ঘরো মাইর, 4 মাস, 5 মাস কাম করে, মানষর টেকা নাই। আচ্ছা, তুমি ছাড়ো, তুমার আত তনে ছাড়ো, এমনে বইছে তো, বইবো, ছাড়ো। যাইতো না তো? যাইতো না, যাইতো না, আমি আছি তো, যাইতো না। বইছে। এই, ইতা কিতা হুনিয়ার? তোর মালিকরে, তো তার হকলতাও তো আমরার আতো। আর তারে কইস, কাইল আমার লগে দেখা করতো। তুমরা দুইজন আমার লগে একলগে আইয়া দেখা করিও। আর তোলাও রইলো, আর যেলা কইয়ার ওলা কাইল বিকালে যেন আমার লগে তুমরা দুইজনে দেখা করো, বুঝছো তো? মনো থাকবো নি রে? বা, আমার অখন বাঁচাও রে বা, আমি যেতা কও তুমি, তুমি যেলা কইবা ওলা করমু। আচ্ছা ঠিক আছে, তুমি কাইল তুমার মালিকরে লইয়া আইও। কইয়ার, তুমি তাইন আর তার লগে লাগাবাজা করিও না। তুমি তাইন তো আমারে দেখছো, আমারে পাইছো তুমি তাইন। অখন বাকি সবতা কালকে দেখিয়া দিমু আমি, আর তুমি তাইন সব আইও, তারাও থাকবা। ঠিক আছে, মাত ওলাও রইলো, যেলা যেন মানে মানষর টেকা গুনতা ফিরত পায় মানষে। সব অইবো, সব দেখিয়া দিমু এমনে। মানষর গরিব মানষে কান্দাকান্দি করে রাস্তাঘাটে। আচ্ছা, ঠিক আছে। আর কাইল যেলা বেগ বউ অতা বাদ দেও মানষর। বেগ বইয়া আর দালালি করতায়। অতা বাদ ছাড়ো। বালা অও, অখনো সময় আছে। বালা না অইলে দুনিয়াত বাত নাই। আমরা যাইয়ার গিয়া, যেলা করো, করো। চলো। তে, তুইও অখন আর যা গিয়া। আর আচ্ছা, কাইল তোমরা যাও, আমি আই গিয়া। হ্যাঁ, আচ্ছা, যাও। ও সুমন ভাই, তোরা শুনো। সুমন না নি বা? ওই, ওই, তোরাও ভাই। বেজাল আবো মিটছে না, না নি? না রে বা, অখনো মিটছে না রে বা, টেকা গুনতা পাইছি না রে। যা বাটপার অকল টেকা পাইছইন না। না রে বা। আগেও তো তুমারে কইছলাম, বাইগনা অগুতারে বাড়িত আনছিলাম। মনো করছিলাম, থুড়া কাপড় চোপড় দিয়া অগুতারে বাড়িত ফাটাইমু। টেকা গুনতা আইজ পর্যন্ত পাইলাম না রে ভাই। আইজ বাইগনা গুতায় কাপড় কাপড় কইয়া মাটিত হুতি রইছে রে বা। অখন যুদি টেকা গুনতা পাইতাম, তে বাইগনা গুতার গেছে আমার ইজ্জত খান রক্ষা অইলো নে রে বা। তে এক কাম করো, বড় তো বাড়িত আছইন, যাও গিয়া তানে গেলে পাইলিবায়, আর আমি থুড়া বাজার হাট আই, আইয়া অখান তো তুমার দেখিয়া দিয়ার। তাইলে আমি তো বড় জনর গেছে যাইতাম, যাইয়ার অখন আমি। অখন যাও, আমি বাজারো যাই আর কি। লিমন ভাই, ও লিমন ভাই। ও কে ভাই, আমি তো দরজা খোলা আছে, আইও। আর এই তো আমরা স্বপনদা দেখা। আইও, বও, বও, বও। বও, বও। যাইতাম আছিল বাজারো, রাস্তার মধ্যে সুমন ভাইর লগে দেখা অইলো। সুমন ভাইয়ে কইলা, "তুমি বাড়িত আছো?" কইলা, "বাড়ি বাইরে যাও গিয়া।" ওটার বিষয়ে মাতিছি যে তাইনও আইরা, আর তুমি বাড়িত আছো কইয়া তাইন পাঠাইছইন বাড়িত। আইতা ভালা অইছে, আইতে তোমার নাই। ও, ও বিষয়। তো ইতা তো আমার লগে অখনো দেখা করছে না, তারা তো কইয়া আইছে আমার লগে দেখা করতা, তে আমার লগে তো দেখা করলা না। আমি মনে মনে একটা চিন্তাত আছি, তারা তো আইলো না অখনো ওই বাইদিয়া। ও লিমন ভাই। কইয়া আইলো না তারা। এই, ও লিমন ভাই। ও কে বা? ও আই আনছি। ও ইকবাল নি? ওই, ওই। ও, তারা এই তো বাগে রে। আমি ও ভাই যাইয়ার স্ট্যান্ডে দিয়ে কামে। হে দেখি যার কি, ও তারে চাপটা মারি ধরিয়া আনছি অখন। ও বেগুক তার কান্দো। হে তো ই গাঁও ছাড়ি দের। আকুলটা তো আর ধরতাম পারছি না, ও তারে ধরছি। এখন তারে কিতা করতায় করো। হে বাকি তো আছো নি? ওই, ওই। ওইটা কিতা কও তোমরা? তে অনো বও, অনো বও, বও। ওই, বালা বাটপার, এদিন কিতা কইছলে? আর আইজ বাগিছি রে। লড়ালড়ি করস নি, এ? আইজ মারছি কিন্তু রে। এ, বা তুমি যাও না, না, আনছো তো, আমরা বিচার অইবো তো, বিচার অইবো, বও, তুমি বও, এমনি মাতুরি। আচ্ছা, ইকবাল, তুমি তার তো কইতাম কিতা? তার তো দেখি আর ওর নি আমরা। তুমি বও, আমি আনছো যখন ধরি, আমি এমনি ঠিক, মানে, তারা সমাধান করে দিমু। তুমি বও না, বও। আগে তো আমি দেখি দিমু, বও, তুমি বও। ও ভাই রে, আমার বাঁচা রে, আসলে তো আমার মাছ বুঝাই দেওয়া গেছে, আমার বাঁচা রে, আমি তো তার বাড়ি গেছিলাম, গিয়া দেখি অত বড় তালা এগুলো লাগাইলে, তো বাইক গেছে, এখন তো জিগাইতে পারো না, তো তারা তো বলে বাইক গেছে, সারিয়া। বও, কি হলো, বও, যাও, উঠে বও। এই হুন, তুমরা দুইওটায় বাটপারি করিয়া, এই যে দিন আনে দিন খায় বেটায়, ও ভাই, বেটায় ভাই, তুমরা বাটপারি করিলায়। আমরা সগন্ধা কথা আছিল, ও তো দেখি আইছইন। ও আইছইন, তুমি বও নু। তানে তো আমি রাস্তা পাইয়া কইলাম, আইতা, আইছইন। কথা নাই, তুমি বও। কিতা রে? কিতা অইছে তোর অখন? হ্যাঁ? ই বেগু কার বা? ওই তো তারে তো অন থাকি আমি যাওয়ার মধ্যে স্ট্যান্ডের বায়, হেতে কি বাকি যায়? ও তারে ধরিয়া আনলাম। কিতা রে? তোর ইগু কই বেগুরা? তোর ইগু কই রে? ইগু তো বাকি গেছে, দেশ ছাড়িচ্ছে। এখন হেও যারগি, বাগাত আছিল। ও তারে আমি যাইতে সময় দেখি হে যারগি, ও তারে ধরিয়া লইয়া আইলাম। দেখি রে, তোরা আমার মুখখান দেখা রে। মুখখান তোরা একবার দেখা, আবার দেখা, দেখি, দেখি। তোর নাউকানি কই গেল? গাড়ো বেঙ্গলো। আচ্ছা সুমন, তুমি ছাড়ো, তারে ছাড়িয়া বও। আর আমি সব দেখিয়া দিয়া, দিন যাইবো তো। আচ্ছা, বইয়া, তার এ বইয়া রে। আচ্ছা, আর মাতিও না, আমি তো মাততাম না, তুমি মাততায়। জানে তো কর, তোরা চুরিও বাইচ্চা। আচ্ছা, বন্ধ করো তে। আমি মাতিয়ার তো। সেদিন আমি তারে ডাকছি, এ কালে 11 গুলো টাকা আমারে। এই, তুল মাথা তুল, তুল মাথা। সেদিন তুমরারে কইয়া আইলাম আমি, তুমরা আইতায়। অখন ইতা কিতা অইছে, তুমরা তো এগু বাগাবাগি কররায়। এগু তো হুনিয়ার তারা কইরা বাইর গেছে। আর তুই বেটা অখন লাগি গেছো বাগাত। তার হে যদি ধরি আনতো না, অখন তো তুই গেছলে গিয়া। ও যে দিন আনতো দিন খায় বেটায়। বেটারে ওই যে তুমরা যে মারলায় টেকা দি। টেকা দিতো অখন। বেটায় বাইক না এগু আনছিল বাড়িত, আনিয়া বেটায় ইজ্জত বাঁচাইতে পারের না। বেটার বাইক না গিয়ে কাপড় ছিড়ি গেছে, বেটার বাইক না গিয়ে কান্দের আর কর, বেদিন লটকি রইছে রাস্তাত, আমার দেখিয়া শরম লাগছে। বেটায় কর বুলে, "আচ্ছা যাও, আমি কাইল দিমু।" ইগিয়ে কয়, "তুমি ডেইলি কাইল কাইল কও।" অখন বেটা করতো কিতা? বেটা টেকা বানা করতো কিতা? তারার গেছে সারা টেকা চাইল বেটা। এই যে তুমরা গরিব মানষর টেকা দি মারিয়া যে খাইলায়, আর এগু যে অখন বাইক গেল, আর তুইও তার সাইডে বাইক দিতে, হে বেটা যদি ধরি আনতো না, তে তুই গেছলে বাগিয়া আইতে, হ্যাঁ? বেটার বইনর গেছে মুখ দেখাইবো কিতা? বেটার বাইক না গেছে মুখ দেখাইবো কিতা বেটায়? মানষে কইন না নি, মানষে কইন না নি, চুরর 10 দিন আর গিরস্তর একদিন। ইটা লইয়া তো আমরা গাঁও শেষ অই যাইতো। অখন কিতা করবো কও? আরে বাবা, আমি তো দিনে আনতে দিনে, আরে বাবা, আমি কিতা করতাম? তোরে জানা কর, জানাস নি হুন। অখন তোরে জানা কর, সিরিজ কাগজ দিব চাইতাম। আচ্ছা, তুমরা অখন মাতিও না, আমারে মাততে দেও। এই উঠ, উঠ, জাগাত বও, জাগাত বও, উঠিয়া বেটা। এই, অখন দিন কথা লইয়া যার গিয়া। অখন কও, বেটা কিতা করতে? বেটার যে, মানে, অখন যে দিন আনে দিন খায়, বেটার যে টেকা দি তুমরা মারিয়া খাইলা, বেটার বাইনারে কাপড় দিত, টেকা রুজি, মানে, রুজি গেছিল গিয়া তো তুমরা কথা লুটিয়া খাইলা বেটারে। আরে বাহ। আমি বাঁচাইমু, তুমি আমার কথা হুনবায় নি? আরে হুনমু। আমি দেখান কইমু, আমার হুনবায় নি? আরে হুনমু। তে বও। হুনবে তুই। বও। এটা বাটপার হুনবো। এখন মাত অইলো, সবচেয়ে বড় দুঃখর ব্যাপার, বেটায় বেটার বাইনারে আনছো, বেটায় মনো করছো কাপড় চোপড় দিব, বাইনায় বেটারে বুঝুন লটকিয়া কইছিল কাপড় চোপড় দেওয়ার লাগিয়া। ইখান আমার নিজর দেখা বা। আর আইজ তুমরা এই যে কথা কইলায়, বেটায় এখন, বেটায় মানে বাড়িত কিলা মুখ দেখাইতো, বেটার বইনর গেছে বেটায় কিলা মুখ দেখাইতো, আমার বুঝাই। এই, তুই তো আসলে আর পয়সা লাখ ধরিয়া আসলে। এখন বেটায় তো এখন দিতে অইবো। তারা তো 6-7 মাসর বেতন মারিয়া খাই দিছইন। এখন বেটারে এখন কিলা দিবা, এখন দুইজনে মিলে তো খাইছো। আমি খাইছি আর বাবা আর কইও না। ওই, খাইছত না নি? এগুলো ভাই আছে, আনা দেয় নি? হগুর ব্যাগ বইলো, হে খাইছে না কিলা? তুমি হগুর ব্যাগ বইছো, আনা বইয়া, মানে আনা উন্ডিয়া কিতা আইছো তুমি? হগে বেশ খাইছে, আর তুই কম খাইছস। খাইছস তো না নি? না খাইছস না? এখন মাত অইলো, সে বন্দা তার কথা হুনিয়া গিয়া ইনো কয়দিন কাম করছলায়? 4 মাসর কাম করছি রে বা। ওই বাইগনা অগুতার বায়দি চাইয়া, ও বাইগনা অগুতার বায়দি চাইয়া ভাবছিলাম কিছু একটা দিমু। আর ও বালার লগ পাইয়া আমি অইন্য বায়দি আরো কত কাম আছিল, সব ছাড়িয়া তার লগ ধরিছিলাম রে বা। আর অখন আমারে যা বিপদো ফালাইছে, তুমি ওটা দেখিয়া ধরো বা। ওইটাই না পাও না, দেশর সুগল গুলো লগ ধরো। এই, 4 মাস, 4 মাস আগে তুই কিতা করছস? হ্যাঁ? এখন 2 মাসর টেকা তুই দে, এখন কান্দে কেনে? এখন কান্দে কেনে? আগে গেলে কেনে তোর এগুলো লগে? আগে বুঝছস না, নানি? সেদিন আমি তারে কইছি, চিনস নি করে, আমারে জেং মারি গেছে। যেমন এ বড়লোকর তো লগ ধরিয়া বড়লোক অই গেছে, তার খালি মানুষ ঠকানি। আচ্ছা, এখন মুখ বন্ধ কর, মুখ বন্ধ কর বেটা এখন। তুই এখন 2 মাসর টেকা বেটারে দিস, যেমনে পারো তুই বেটারে 2 মাসর টেকা দেও তুমি। আমি এখন তো কান্দি, আমি যতক্ষণ পারি দিব নে। যতক্ষণ পারি না, 2 মাসর টেকা দেও বেটারে, এই সময়। আসলে কথা লইয়া গেছে রে, আমি এখন কিতা করতাম? আচ্ছা, আমারে যখন মাঝে মাতাইছো, তে আমি এখান কথা কই, হে যখন কর হে 2 মাসর টেকা অখন দিতে পারতো নায়, তে আর অখন আর 1 মাসর টেকা বেটারে দিলাও। আচ্ছা, আমি দিমু রে ভাই, 1 মাসর টেকা, আমার থুড়া সময় দেও, 15-20 দিন সময় দেও, দিমু আমি। 15-20 দিন তো হইছে না, 10 দিন দাও, কিতা না, না, 1 সপ্তাহ বালা, বেশি অই যার তো, বেটায় খাইবো তো গিয়া। আচ্ছা, এই দাও, 10 দিন দাও। তোমার সময় আচ্ছা, দাও। বও, তুমি বও। আচ্ছা রে বা, নরমে গরমে তো মাতলায়, হে যখন কইছে 15 দিনর টাইম, তে 15 দিনর দিন দেও টেকা। আর তুমিও, হে যেগুন দিব, অগুন তোমার ভাইটারে, মানে, সান্ত্বনা দিলাইবায়। আর কিতা করবায়, হেও তো তোমার গাঁও, আর আমরা তো সব এক গাঁওর মানুষ, মিলিমিশি চলতাম সব। তে আর যেলা কইছে ওলা থাকউক, মানে, 15 দিনর টাইম দিছে যখন, তে আর 15 দিনর দিন দিব টেকায়। আর তুমিও শান্তি অই যাও। আর তারে আর মারা ধরা তোমরা কেউ করিও না। এ যখন স্বীকার আমি আমার 1 সপ্তাহের ভিতরে বাকি যায়। না, হে ভুল স্বীকার করি নিছে যেটা, তে আর এই জায়গা তো আর কিছু কিতা রে, দিবে নি 15 দিনর ভিতরে? 15 দিনর জায়গা 16 দিন অয় না যেন। ইয়ার তাও কোনো মাত। আমার 15 দিনর সময় দেও রে বাবা। তো 15 দিন তারে দেওয়া অইলো সময়। 15 দিন অইলো। 15 দিন অইতো না, 20 দিন অইতো পারতো না টেকা। আচ্ছা বাবা, উবাও। এ যখন কইছে 15 দিন, 15 দিনর দিন দিলাইবো। তে আর 15 দিনর দিন দিলাইবো আর কি। আর যেন রাস্তাঘাটে নালিশ উলিশ পাই না তার নামে, 15 দিনর জায়গা 16 দিন করতে পারতো না, এখন বুঝাই ভালা করি কই দেবো। আর স্বপনদা, তোমারেও কইয়ার, হে যখন সবর সামনে কইছে 15 দিনর দিন দিলাইবো, তে আর মানে আর দেরি করতো না। 15 দিনর দিন শেষ অইয়া 16 দিনর দিন করে, তে এগুলো ব্যাপার আমি দেখিয়া দিমু তোমারে। তে অলাখান মাত থাকউক, আর সবে কেউ তারে মারা ধরা দরকার নাই। আর অখন তো বাক্কা রাইত অই গেছে, সবে বাজার হাটো যাইতায়। আর স্বপনদা, তুমি হে যেগুন দিব, অগুন দি তোমার ভাইগনারে বুঝ দিও। আচ্ছা রে বা, আচ্ছা, তে অখন আমরা উঠি। আচ্ছা, হ্যাঁ, তে আর যা বাজার করিয়া সব বাড়ি ঘরো। ল তোর ব্যাগ লইয়া যা।